ஸ்ரீசைலேஷதயா பாத்திரம் ஜீபக்தியாதி குணார்ணவம் இதீந்திர பிரபணம் புந்தே ரமிஜா மாதரம் முனிம் லக்ஷ்மீநாத சமாரம்பாம் நாதயாமனமச்சவாம் அஸ்மதாச்சாரிய பரியந்தாம் வந்தே குரு பரம்பராம் யோ நித்யமச்சுத பதாம் புஜயுக்மருக்ம வியாமோகதஸ்ததி தராணி குருணாயமேனே அஸ்மத்குரோஹ பகவதோச்ய ஜயைக சிந்தோஹ ராமானுஜஸ்ய சரணௌ சரணம் ப்ரபஜ்ஜே மாதா பிதா யுவதயஸ்தரயா விபூதிஹ சர்வம் யதேவ நியமேன மதன்வயானாம் ஆஜ்யஸ்திரகுலபதே வகுலாபிராமம் ஸ்ரீமத்தங்கி யுகடம் பிரணமாமி மூர்த்தரா பூதம் கிருத்ஸ்யப மகதா குயபட்டநாத ஸ்ரீபக்தி சார குலசேகர யோகிவாகான் பக்தாங்கிரேணு பரகார யதீந்திரமிஸ்ரான் ஸ்ரீமத் பராங்குஷமணிம் பிரணதோஸ்தி நித்யம் லோககுரும் குருபிஸ் சக பூர்வைஹி கூரகுரோத்தமதாசமுதாரம் ஸ்ரீநகபத்யபிராமநரீசௌ தீப்ரசயான குருஞ்ச பஜேஹம் லோகாச்சாரியாய குரவே கிருஷ்ணபாதஸ்ய சூனவே சம்சாரபோகி சந்தஷ்டஜீவ ஜீவாதவே நம லோகாச்சாரிய குபாபாத்திரங்கவுண்டிய குலபூஷணம் சமஸ்தாத்மகுணாவாசம் வந்தே கூரகுலோத்தமம் நமஸ்ரீசைலநாதாய குந்தீ நகரஜன்மனே பிரசாதலப்த பரம பிராப்ய கைங்கரியசாரிணே ஸ்ரீசைலேஷதயா பாத்திரம் திவ்யபிருத்யாதி குணார்ணவம் இந்திரப்பிரவணம் வந்தே ரம்யஜா மாதரம் மயிம் லோகாச்சாரிய பதாம்போஜராஜஹம்சாயுதாந்தரம் ஞானவைராக்கியஜலனிம் வந்தே சௌமியவரம் குரும் ஸ்ரீஜிஹ்வாவதீசம் தாசவம்பரமசேஷசாஸ்திரவிதம் சுந்தரவரகுருகருணாகந்தஹிதஜானமந்திரங்கரயே ஸ்ரீசைலேஷதயா பாத்திரம் தீபக்தியாதி குணார்ணவம் இந்திரப்பிரபணம் வந்தே ரம்யஜா மாதரம் மரிம் புருஷகார வைபவம் சாதனஸ்ய கௌரவம் தரநிகாரிகிருத்யமச்ச சத்குரூப சேவனம் ஹரிதயாமஹேதி கிம் குரோருபாயதாஞ்சயோ வச்சன பூஷணை வதத் ஜகத்குரும் தமாஸ்திரியே சாங்காசிரத்தவயதமஸ்குதவேதரூபசரத்தசங்கிரமஹாரதவாக்கியஜாதம் சர்வஜ்ஞோகுருநிர்மிதமாரிய போக்யம் வந்தே சதா வச்சன பூஷண திவ்யசாஸ்திரம் ஆகண்டோத்கண்டவைகுண்டப்ரியாணாம் கண்டபூஷணம் குருநாயகதாமுக்தம் வியாப்தம் வச்சனபூஷணம் லோகாச்சாரியகுதே லோகஹிதே வச்சனபூஷணே தத்துவார்த்ததர்சினோ லோகே தன்னிட்டது துர்லபாஹ ஜெகதாச்சாரியரச்சிதே ஸ்ரீமத் வச்சனபூஷணே தத்வஜானம் ச தன்னிஷ்டாம் தேஹிநாத யதீந்திரமே உலகாசரியன் திருவடிகளே சரணம் ஈயர் திருவடிகளே சரணம் கன்னியாபரணி சஞ்சாத்தம் பாதூல குலபூஷணம் ஸ்ரீரங்காரிய குரோ புத்திரம் சடகோபமஹம் பஜே அஸ்மத் குருப்யோ நம. பகவத் பந்துதர ஸ்ரீவச்சன கூட்டணம்லோ புருஷகார வைபவம் பிரபத்தி வைபவம் அயின் தர்வாத இப்படி அச்சாவதார வைபவாணி அனுசந்தானம் சேசுக்குண்டாம். அண்டே ஆ பிரபத்தி செய்யவலசிந்த எக்கடா அனை பிரச்சனை வந்தே விஷயம் பிரபத்திக்கு விஷயம் ஏமிட்டி எட்டுவంటి வாரி விஷயంలో பிரபத்தி செய்யாலி அண்டே எவரிக்கு எவரிని பிரபத்தி செய்யாலி எவரిని ஆக்ரீஞ்சாலி எவரిని శరణు వేడాలి అనే ప్రశ్న వచ్చినప్పుడు అందులో గుణపూర్తియుள்ள విడమే విషయమాగై అని చెప్పారు. అంటే గుణపూర్తిగల అంటే సకల అనంత అనంత కళ్యాణ గుణములు ఎక్కడ పూర్ణంగా ఉంటాయో కళ్యాణ గుణములు పూర్తిగా ఉన్న చోటే ప్రపత్తి చేయాలి, ఉన్నవారినే ప్రపత్తి చేయాలి. అక్కడే గుణలోపం ఉంటే మనం ఎవరిని ప్రపత్తి చేయమో అక్కడే గుణలోపం ఉంటే ప్రపత్తి అవ్వడం కాదు కదా. రామచంద్రుడు సముద్రుణ్ణి చరణ వేడాడు, అక్కడ గుణపూర్తి లేదు. అందుకే ఆ ప్రపత్తి మరి శరణాగతి మన శాస్త్రం ప్రకారం విఫలమైందని చెప్పుకుంటున్నాం కదా. అందుకే ప్రపత్తి ఎవరి విషయంలో చేయాలి,
ఎవరిని శరణు వేడాలి అంటే గుణపూర్తి ఉన్న వారిని శరణు వేడాలి అని చెప్పాం. మరి ఆ గుణపూర్తి ఎక్కడుంది అనే ప్రశ్న వచ్చినప్పుడు పూర్తి యుళ్ళదం అత్యావతారత్తివే, పూర్తి అనేది అర్చావతారంలోనే ఉంది. అర్చావతారంలో గుణపూర్తి ఉందని ఎందుకు అనుకోవాలి అంటే మనకు ఆడువార్గల్ పరవిడత్తరం తపత్తే పత్తం అర్చావతారత్తివే అని చెప్పారు. మన ఆడవారులు చాలా విషయాల్లో చాలా చోట్ల ప్రపత్తి చేసినది అర్చావతారంలోనే. అర్చావతార విషయంలోనే ఆడవారాజులు చాలా చాలా చోట్ల ప్రపత్తి చేసి ఉన్నారు కాబట్టి మనం దాన్నే అనుసరించాలి, అనుష్ఠించాలి. అందువల్ల పూర్తి అనేటువంటిది, గుణపూర్తి అనేటువంటిది అర్చావతారంలోనే ఉంది అని చెప్పి దానికి మనం వ్యాఖ్యానంగా మనకు నమ్మాళ్ళు వారు, తిరుమంగయ్యాళ్ళు వారు ఎలా ఎలా అర్చావతారంలో ప్రపత్తి చేసి ఉన్నారో దాన్ని చెప్పుకున్నాం. అలాగే ప్రసక్తంగా నమ్మాళ్ళ వారు మనకు సాధించినటువంటి శ్రీవాయుడులోని పిరందవారం, కొడదందవారం, పెరియ భారతం కైదయుడు ఐవర్కు అని మనం చెప్పి తిరంగల్ ఆ పాసురాన్ని మనం అర్థాన్ని అనుసంధానం చేసుకున్నాం. అలాగే తిరుమంగయ్యలు వారు కూడా తిరువడి నడయించే కవిసారణ్యత్తం తానయ్య తిరువడి అని ఆ రెండో పాసురాన్ని చెప్పుకున్నాం. దాని వివరణ ముందు మనకు వస్తుంది. ఇప్పుడు 36వ సూత్రంలో పూర్ణం వెంగయాలే ఎల్లాంగుణంగల్ పుష్కలంగల్, మనకు ఇందులో పూర్ణం అంటే ఏమిటి, గుణపూర్తి అన్నారు కదా, ఈ పూర్తి ఈ పూర్ణం మన పైన పూర్ణం అనేటువంటి ఈ వాక్యాన్ని బట్టి మనకు శృతిలో ఓ వాక్యం ఉంది పూర్ణం అని. పూర్ణం అనేటువంటి అంటే పూర్ణమిదం, పూర్ణమద, పూర్ణాత్ పూర్ణముదచ్చితే మనం చెప్పుకోవటమే. అక్కడ ఉన్న శృతి వాక్యానికి అర్థం ఏంటంటే ఎల్లా గుణంగల్ పుష్కలంగల్, అన్ని గుణములు ఇక్కడ పుష్కలంగా ఉంటాయి. అత్యావతారంలోనే అన్ని గుణములు పుష్కలంగా ఉంటాయి అని చెప్తున్నారు. అంటే ఇందులో మనం ప్రత్యేకించి చెప్పుకున్నప్పుడు ఆరువారు ప్రపత్తి చేసేటప్పుడు పరత్వాదులన్నీ ఉండగా అర్చావతారంలో అంటే పర వ్యూహ విభవ అంతర్యామి అర్చావతారం కదా, ఐదు కదా విభూతులు పరమాత్మకు, పరమాత్మ యొక్క విభూతులు ఐదు. ఈ ఐదు విభూతుల్లో ఉండగా ఐదు వదిలిపెట్టి ఒక అర్చావతారాన్ని ఎందుకు తీసుకుంటున్నారు, అర్చావతార విషయంలోనే ప్రపత్తి చేయటానికి కారణమేమిటి అంటే గుణపూర్తి, అన్ని గుణాలు అర్చావతారంలో పుష్కలంగా ఉన్నాయి, ఇది ప్రమాణం. దానికి ఏమిటి ప్రమాణం అంటే పూర్ణం, పూర్ణమని కయాలి అని పూర్ణం అనేటువంటి ఈ శృతివాక్యాన్ని బట్టి అన్ని గుణాలు ఇక్కడ పరిపూర్ణంగా ఉన్నాయి. అంటే ఏమిటి అనేటువంటి ప్రశ్న వస్తే ఇప్పుడు ఆడువారు, ఈ ఆడువారులో మనకు ప్రపత్తి చేసేటప్పుడు పద వ్యూహ వివ అంతర్యామి అనేటి వాటిని అన్నిటినీ వదిలిపెట్టి కేవలం ఒక అత్యావతారంలోనే ప్రపత్తి చేయటానికి కారణం ఏమిటి అని ప్రశ్న వస్తే అక్కడ గుణపూర్తి. ఆ గుణపూర్తి ఇక్కడ ఉందనే విషయాన్ని సప్రమాణంగా నిరూపిస్తున్నారు పూర్ణం అని. మనకు అక్కడ చాలా విషయం ఏంటంటే పూర్ణమిదం పూర్ణమద పూర్ణాత్ పూర్ణముదచ్చతే పూర్ణశ్చ పూర్ణమాదాయ పూర్ణమేవ అవశ్యతే అని కదా స్తుతి మనకు చెప్పి ఉంది. తదేశాభ్యుక్త
తదేవ భూతం తదుపాసితవ్యం సత్యం తద్వయం అనేది ఈ మంత్రం కంటే ముందు మంత్రం. పూర్ణమిదం పూర్ణమద అనే మంత్రం కంటే ముందు మంత్రం, ముందు వాక్యం, పూర్వవాక్యం తదేషాభ్యుక్త తదేవ భూతం తదుపాసితవ్యం సత్యం తద్వయం అనేది పూర్వవాక్యం. శ్రీమన్నారాయణ చరణౌ చరణం ప్రపంచే ఇదం పూర్ణం అదపూర్ణం పూర్ణాత్ పూర్ణముదచ్చతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ అవశిష్యతే సర్వం సహోం అనేది తరువాతి వాక్యం. మొదలు ప్రదేశాభ్యుక్త తదేవ భూతం తదుపాసితవ్యం సత్యం తద్వయం. జాగ్రత్తగా వినాలి, ఇది పూర్వవాక్యము. శ్రీమన్నారాయణ చరణౌ చరణం ప్రపంచే పూర్ణమదః పూర్ణమిదం పూర్ణమదః పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవ అవశిష్యతే సర్వం సహోం అనేది ఉత్తర వాక్యం. శ్రీమతే నారాయణాయ నమః. వేదేయం బ్రహ్మవిదుః. వేదానానేన వేదాన్నమేన వేదితవ్యం ఏవం వేద ఇత్యుపనిషత్ అన్నది కఠవల్లి ఖండంలోని వాక్యం. అంటే ఇక్కడ మనకు ద్వయమంత్రాన్ని అక్కడ ఉండే గుణపూర్తిని ఈ మంత్రంతో చాలా విస్పష్టంగా చెప్పారు కదా. ఇక్కడ ఈ విషయంలో ఇదం పూర్ణం అని తర్వాత సహోం ఇదం పూర్ణం అని మొదలుపెట్టి ఆరంభించి సహోం ఉప సహోం అనేటువంటి దాన్ని తీసుకొని ఇదం పూర్ణం నుంచి సహోం వరకు ఈ వాక్యము ద్వయం యొక్క మధ్యలో ఉండటాన్ని బట్టి అంటే పైన శ్రీమన్నారాయణ చరణౌ చరణం ప్రపంచే అని చెప్పి కదా, దాని తర్వాత ఇదం పూర్ణం అదపూర్ణం పూర్ణాత్ పూర్ణము తెచ్చితే పూర్ణచ్చ పూర్ణమాదాయ పూర్ణమి అవశిష్యతే సర్వం సహోం అని చెప్పి శ్రీమతే నారాయణాయ నమః. వేదేయం బ్రహ్మవిదుః. వేదాన్ అనేది వేదితవ్యం ఏవం వేద ఇత్యుపనిషత్ అని చెప్పడంలో మనకి ఏమర్థమైంది? ద్వయమంత్రం యొక్క మధ్యలో ఇది ఉంది. మరి పూర్వవాక్యం తర్వాత పూర్ణమిదం తర్వాత ఉత్తర వాక్యం, దాని తర్వాత ఇది తెచ్చుకుంటే కలిగే ఫలితం. వేదం ఎంత స్పష్టంగా చెప్పిందంటే ద్వయమంత్రాన్ని చెప్పినప్పుడు ద్వయమంత్రంలోని పూర్వవాక్యము చెప్పి దాని తర్వాత పూర్ణమిదం చెప్పి సహోమని ముగించి మళ్ళీ దాని తర్వాత శ్రీమతీ నారాయణ అయినటువంటి ఉత్తర వాక్యంతో ఏవం వేద ఇత్యుపరిషత్ అని చాలా విస్పష్టంగా చెప్పటం వలన ఈ పూర్ణమైనటువంటి వాక్యము ద్వయమంత్రం యొక్క మధ్యలో దాన్ని ఏర్పరచినందువల్ల ద్వయమున ద్వయమంత్రంలోనే ఈ విషయం కూడా చెప్పబడింది. దేవతలు ఏం చెప్పారు? ఉపాయము పరమాత్మే ఉపేయము పరమాత్మే అని కదా. ద్వయములో ప్రధాన ప్రతిపాదన విషయం ఏమిటి? మనం పొందవలసింది పరమాత్మని, పొందించవలసిన వాడు పరమాత్మే. రెండు ఆయనే, ఉపాయము ఆయనే ఉపేయము ఆయనే అని అలాంటి గుణములు 10, 100, 1000, 1,000,000 అనంతమా అనే ప్రశ్న వచ్చినప్పుడు ఉక్త గుణాన్ అవశ్యం, అన్ని గుణాలను తప్పకుండా తెలుసుకోవాలి. అవేమిటి? పూర్ణం, పరిపూర్ణంగా ఉన్నాయి అని చెప్పారు. ఇక్కడ పూర్ణ శబ్దానికి ఎలాంటి సంకోచం లేకుండా చాలా వివరంగా విస్తృతంగా చెప్పారు కాబట్టి పంచప్రకారోహం. స్వామి చెప్తాడు నేను 5 విధాలుగా ఉంటాను అనే ప్రతిజ్ఞను బట్టి పూర్వస్మాదపి పూర్వస్మాత్ ఉత్తరోత్తరం బలీయ ఒక న్యాయం ఉంది.
మొదలు మొదలు చెప్పిన దానికంటే తరువాత చెప్పినదే ఉత్తమము శ్రేష్టము పరియము. మనం ఆశ్రయించడానికి తగిన వర్షాలు. ఇప్పుడు స్వామి యొక్క వ్యూహాలు ఐదు, పర వ్యూహ విభవ అంతర్యామి అర్చావతారం. ఈ ఐదు రకాలే పరమాత్మ నేను ఉంటానని తానే చెప్పాడు కదా. ఇందులో మొదటిదానికంటే తరువాతది శ్రేష్టం. మొదలేం చెప్పారు? పరం సంతోషం. పరం పరవాసు దేవుడి కంటే, అంటే వైకుంఠంలో నిత్య విభూతులు ఇచ్చేసి ఉండే పరవాసు దేవుడి కంటే ఇలా మనకి అందడు, మనం అక్కడికి పోలేం కదా. అందువల్ల ఆయన కంటే కొంచెం దిగొచ్చి మన కోసం క్షీరసాగరంలో ఏం చేసి ఉన్నాడు కాబట్టి ఆ క్షీరసాగరం ఉన్నటువంటి వ్యూహస్వామి శ్రేష్టం. మనం అక్కడికి పోలేము, మనం రాణిస్తారా, పోయినా కనపడతాడా అని ఆయనే మన కోసం వచ్చాడు. మన భూలోకానికి వచ్చాడు, మన ఊరికి వచ్చాడు, మన వీధికి వచ్చాడు, మన ఇంటి ముందరికి వచ్చాడు. రామకృష్ణ అవతారాలు కదా, దాన్ని విభవము అంటాం. పరం కంటే వ్యూహం గొప్పది, వ్యూహం కంటే విభవం గొప్పది. ఐదు మాత్రం ఏం లాభం అండి? అప్పుడు మనం ఉన్నామా? రామావతారంలో మనం ఉన్నామా? కృష్ణావతారంలో మనం ఉన్నామా? మనం ఉన్నప్పుడు ఆయన వచ్చాడా? ఆయన వచ్చినప్పుడు మనం ఉన్నామా? మనకు యోగంతో మాత్రమే లాభం అనే ప్రశ్న వస్తే దానికంటే గొప్పది అంతర్యామిరాని ఆయన అని చెప్పారు. అంతర్యామి అంటే ప్రతివాడి హృదయంలో ఉంటాడు, లోపల ఉండి నియమిస్తాడు. అంతఃప్రవిశ్య యమయతి, లోపల చేరి మనం నియమిస్తాడు. మన చేత ఆయా కార్యక్రమాలను పరమాత్మే లోపల ఉండి మరీ చేయిస్తున్నాడు. మనం చేస్తున్నాం అనుకోకండి. నేను పాఠం చెప్తున్నాను, నేను పాఠం చదువుతున్నాను, నేను వింటున్నాను, నేను రాసుకుంటున్నాను, అబ్బా నాకు శ్రద్ధ ఎక్కువ, నాకు ఆసక్తి ఎక్కువ, ఇవన్నీ చెప్పుకోవటానికి బాగుండే మాటలు. కానీ వాస్తవంగా పరమాత్మే లోపల ఉండి మనతో ఆయా పనులు చేయిస్తున్నాడు. మనం పూర్వజనంలో ఉన్నప్పుడు ఏ ఏ పనులు జరిపామో, వాటి ఫలితం ఏమిటో, వాటిని అనుభవించడానికి ఏ ఏ పనులు ఇప్పుడు చేయారో, అప్పుడు చేయించింది ఆయనే, ఇప్పుడు చేయించింది ఆయనే కదా. అందువల్ల లోపల చేరి అందరు నియమిస్తాడు. అంతఃప్రవిశ్య నియమయతి అని చెప్పాను కాబట్టి అంతర్యామి ఈ విభవం కంటే అంతర్యామి శ్రేష్ఠుడు. ఆయన మాత్రం మనకు కనపడతాడా? తెలియదు కదా. భూగర్భజలము అంటారు. పడం అనేది ప్రకృతిలో జలము, వ్యూహం అనేది మేఘంలో జలము, విభవం అనేది నదులలో జలము, అంతర్యామి అనేది భూమిలో ఉంటుందే, లోపల భూమి లోపల ఉండేటువంటి జలం, భూమి యొక్క అంతర్భాగంలో లోపల ఎక్కడో ఉండేటువంటి జలం. ఇవేమీ అందవు మనకు కదా. ప్రకృతి జలము అందదు, మేఘం జలము అందదు, నదుల దగ్గర మనం పోరాం, నది మన దగ్గర లేదు, భూగర్భ జలం మనకు అందుబాటులేదు. అత్యవసరం అంటే మన ఇంటిలో బావిలో నీరు. అందువల్ల పరం కంటే, వ్యూహం కంటే, విభవం కంటే, అంతర్యాన్ని కంటే అత్యవతారమే శ్రేష్టము. అదే మనకు అందుబాటులో ఉంది అని ఐదు వ్యూహాలుగా నేను ఉంటాను. నేను ఉండేటువంటి ఐదు రూపాల్లో పూర్వపూర్వ రూపం కంటే పరరూపం శ్రేష్టము. పరం కంటే వ్యూహం శ్రేష్టం, వ్యూహం కంటే విభవం శ్రేష్టం, విభవం కంటే అంతర్యామి శ్రేష్టం, అంతర్యామి కంటే అత్యవతారం శ్రేష్టం. అన్నిటికంటే చివర ఉంది అత్యవతారం కాబట్టి అత్యవతారం సర్వశ్రేష్టం అని మనకు పూర్వస్మాత్ పూర్వస్మాత్ అనేటువంటి వాక్యాన్ని మనం జాగ్రత్తగా చూస్తే
మొదటి దానికంటే తరువాతదే గొప్పది అని చెప్పబడటం వల్ల దీని ఆంతర్యంలో మనకు అన్ని వ్యూహ ఐదు రకాల వ్యూహాల్లో అర్చావతార వైభవమే తెలిపినట్టుగా మనకు అర్థమవుతున్నది. అంటే పరిశుద్ధి వాక్యం కూడా అర్చావతార వైభవాన్ని చెప్పినది. ఎక్కడ చెప్పిందండి? అంటే వాక్యానికి అర్థం తెలుసుకో. పూర్ణమిదం స్వదేశాభ్యుక్త తదేవం భూతం తదుపాస్తవ్యం సత్యం తద్వయం శ్రీమన్నారాయణ చరణ ఉచరణం ప్రపంచ ఇదం పుణమదం పూర్ణ పూర్ణ పూర్ణపుచ్చక. ఏమిటి దీనికి అర్థమేమిటి అంటే ఇదం పూర్ణం అదపూర్ణం పూర్ణాత్ పూర్ణముదచ్చతే. ఒక్కసారి ఈ మంత్రానికి అర్థం చెప్పుకుందాం. ఇదం అంటే ఈ అంతర్యామి స్వరూపము పూర్ణం కళ్యాణ గుణములతో నిండి ఉన్నది. అదహ అంటే నిత్య విభూతి అయిన నిత్య విభూతిగా లోకాంతరంలో అంటే పదపదంలో వేంచేసి ఉండేటిందే అది కూడా పూర్ణం అనంత గుణములతో నిండి ఉన్నది. పూర్ణ అంటే షడ్గుణ పరిపూర్ణమైన పరరూపం కంటే స్పష్టమైన పూర్ణం వ్యూహ రూపము ఉచ్యతే ఇదే పూర్ణమని చెప్పబడుతుంది. రెండు రెండు గుణములతో బహువిధమైనటువంటి పూర్ణం స్వరూపం అనంతావతారం అన్ని అవతారాలకు మూలకంధమైనటువంటి క్షీరసాగరంలో ఉండేటువంటి వ్యూహం ఉందే అది అందులో ప్రాగర్భవించేటువంటిది వ్యూహాత్మకంగా ఉండేటువంటి అన్ని గుణములతో సంబంధంగా ఉండేటువంటి పూర్ణం కళ్యాణ గుణ పూర్ణమగు విభవ రూపము పరము పరము కంటే వ్యూహము వ్యూహము కంటే విభవము ఆదాయ పూర్ణస్య పూర్ణమాదాయ ఆ వ్యూహం నుంచి విభవాన్ని తీసుకొని స్వహేతువుగా తన కారణంగా దాన్ని స్వీకరించి పూర్ణమేవా అంటే కళ్యాణ పూర్ణమైనటువంటి అర్చావతారమే అవశిష్యతే నిత్యాచరణీయంగా ఉంటుంది. పూర్ణమిదం అంటే పరం పూర్ణమద వ్యూహం పూర్ణాత్ పూర్ణముదచ్చతే విభవం పూర్ణశ్చ పూర్ణం అంతర్యామి పూర్ణమే అవశిష్యతే అర్చావతారం. ఇవన్నీ కూడా అనంతమైన కళ్యాణ గుణ పూర్తి కలిగి ఉన్నది. అలా ఉన్న ఐదు విభూతులలో శ్రేష్టమైంది అర్చావతారమే కదా. అందరూ అన్ని వేళలా ఆశ్రయించదగినది ప్రతిసారి అన్ని వేళలా మనకు దగ్గరలో ఉంది మన చేతిలో ఉంది మనం తీసుకుంటే ఎదురకొస్తుంది ఉంచితే కింద ఉంటుంది. స్నానం పోస్తే పోసుకుంటాడు లేకుంటే మానుకుంటాడు ఆలయింపు చేస్తే స్వీకరిస్తాడు లేకుంటే ఆకలి అవుతుంది ఎందుకు అన్నం పెట్టవు అని అడగడు కదా పిల్లలు అడుగుతారు. కాబట్టి తక్కిన అన్నిటికంటే సౌలభ్యాది గుణములు పూర్తిగా ఉన్నటువంటి వాడు పరత్వాదులు పూర్తిగా ఉన్నటువంటి వాడు కదా అత్యవసరం. ఓం సహోం అన్నాడు కదా రక్షకత్వము ప్రాప్యత్వము అంటే రక్షించేవాడు మనం పొందవలసిన వాడు అనేటువంటి ఈ రెండు గుణాలు కూడి ఉన్నటువంటి అర్చావతారమే సర్వం. సర్వం అంటే ఏమిటి? ఆశ్రయించటానికి సౌకర్యాన్ని కలిగించేటువంటి ఆశ్రయించిన వారి కార్యాన్ని సిద్ధింపజేసేటువంటి అన్ని గుణములు సర్వం అంటే అన్ని గుణములు సహపూర్ణం మిళితములై కలిసి ఉన్నాయి పుష్కలంగా ఉన్నాయి. పరమాత్మను మనం ఆశ్రయిస్తే అత్యావతారాన్ని ఆశ్రయిస్తే ఏమవుతుందండి అంటే సర్వం పూర్ణం. చివరికి అమ్మారు చెప్తారు చదా సర్వం అంటే ఏమిటి?
ఆశ్రయి మనం పరమాత్మను ఆశ్రయించటానికి ఆయనలో ఏ ఏ కళ్యాణ గుణాలు ఉండాలో, అంటే ఆశ్రయనానికి సౌకర్యంగా ఉండవలసిన గుణాలు, ఆశ్రయించిన తరువాత ఆశ్రయించిన వారి కార్యాన్ని పరిపూర్ణంగా సిద్ధింపజేసేటువంటి అన్ని గుణాలు సహపూర్ణం, అవి ఇవి కలిసి ఉన్నాయి. మనం ఆశ్రయించటానికి కావలసిన గుణాలు ఉన్నాయి, ఆశ్రయించిన తరువాత మన కార్యాన్ని పరిపూర్ణం చేయటానికి కావలసిన గుణాలు కూడా ఆ స్వామిలో ఉన్నాయి. అంతే, ఇలా ఇప్పటి వల్ల అంతర్యామి ఎందు దేశము, కాలము, సన్నికర్షము, సౌలభ్యము అనేటువంటి అనేక గుణాలు అక్కడ ఉన్నాయి కదా. అంటే ఏమిటి, అంతర్యామి మనం ఉన్న చోటనే ఉంటాడు, మనం ఉన్న కాలంలో ఉంటాడు, మనకు దగ్గరలో ఉంటాడు, మనకు అందుబాటులో ఉంటాడు, మనం తీసుకుంటే చేతికొస్తాడు. అంటే సౌలభ్యము ఉంది. దేశ కాల సన్నికర సౌలభ్యాది అన్ని గుణాలు అత్యవసరంలో పరిపూర్ణంగా ఉన్నాయి. అందువల్ల జ్ఞానశక్త్యాది రూపంగా కార్యానికి మనం ఆశ్రయించినటువంటి కార్యం పూర్తి చేయటానికి, సఫలం చేయటానికి కావలసిన గుణాలు ఉన్నాయి. ఆశ్రయించిన మన కార్యాన్ని చేయటానికి కావలసిన గుణాలు స్వామిలో ఉన్నాయి. మొదలు మనం ఆశ్రయించడానికి ఆయనలో మార్ధవము, సౌకుమార్యము కదా, ఇలాంటి గుణాలు ఉన్నాయి. అంటే ఆ గుణాలు ఉన్నాయి, ఈ గుణాలు ఉన్నాయి. ఆశ్రయించటానికి కావలసిన గుణాలు వేరే కదా, అలాగే ఆశ్రయించిన వారి పనులు పూర్తి చేయడానికి కావలసిన గుణాలు వేరే కదా. సౌలభ్యం వాత్సల్యం అక్కడ, స్వామిత్వం సర్వశక్తిమత్వం ఇక్కడ. ఆ పరమాత్మ మనకు అందుబాటులో లేకుంటే ఏం చేస్తామండి, ఆయన దగ్గర అన్ని గుణాలు పరిపూర్ణంగా ఉన్నాయండి. సంతోషం సాధనం అన్ని గుణాలు పరిపూర్ణంగా పుష్కలంగా ఉన్నాయి, కానీ మనం వెళ్ళి ఆశ్రయిద్దామంటే అందుబాటులో లేడనుకుంటే ఆయన వైకుంఠంలో ఉన్నాడు, లేదు క్షీరసాగరంలో ఉన్నాడు, లేదు రామకృష్ణ రూపంలో ఉన్నాడు, అంతర్యామిగా ఉన్నాడు. ఏం లాభం, అక్కడ ఆయన ఎట్లా ఉంటే మాకెందుకండి. మేము స్వామి నిన్ను ఆశ్రయిస్తున్నాం అనటానికి మన ముందర ఉండాలి కదా, మనకు దొరకాలి కదా, సౌలభ్యం కావాలి కదా. సరే, సౌలభ్యం వచ్చేసింది, మన ఎదురుగానే ఉన్నాడు, కూర్చున్నాడు, నిలబడ్డాడు, ఏదో చేశాడు, రెండు కాళ్ళు పట్టుకున్నాం, శ్రీమన్నారాయణ బజ్జి అన్నాం, బాగానే ఉంది. కానీ ఏం కదా, మనం ఏ పని కోసం ఆశ్రయించామో ఆ పని చేయగల గుణాలు ఉండాలా వద్దా, ఆశ్రయించిన వారి కోరికలు తీర్చడానికి కావలసిన గుణాలు స్వామి దగ్గర ఉండాలా వద్దా, ఈ రెండు వింటేనే పూర్ణశ పూర్ణమాదాయ. అది పూర్ణమే, ఇది పూర్ణమే, దాని నుంచి వచ్చేది కూడా పూర్ణమే, దాని నుంచి వచ్చేది కూడా పూర్ణమే, ఈ అనుభవం కూడా పూర్ణమే కదా. అందుకోసం ఆశ్రయించిన వారి కార్యాన్ని సిద్ధి చేయటానికి ఉండేటువంటి అన్ని గుణములు సహపూర్ణం, కలిసి మక్కువ ఎక్కువగా ఉన్నాయి అని దీనికి అర్థం. ఇందువలన పరవ్యూహరాజులకు ఉన్నటువంటి కాలసంధి కలశము పరవ్యూహాలు ఎప్పుడో ఉన్నాయి కదా, మనకి ఎక్కడో ఉన్నాయి, మనకి మనం కలుస్తాం, అక్కడికి పోవాలంటే సమయం పడుతుంది. ఇక అంతర్యామి అనేవాడు మాకు దగ్గరలోనే ఉన్నాడు, మన హృదయంలోనే ఉన్నాడు. ఇక్కడ కాల సన్నికర్షం, ప్లే సన్నికర్షం, దాన్ని చెప్పేటువంటి సౌందర్యం, దానికి కావలసినటువంటి సౌలభ్యం కదా. అంటే దేశకాల సన్నికర్షాలు, సౌలభ్యము,
ఇవన్నీ అష్టావతారంలో ఉంది అని చెప్తున్నారు. దేశకాల సౌలభ్యం, సంకర్షము, ఇవి ఆశ్రయించిన వారి కార్యక్రమాన్ని పరిపూర్ణం చేయటానికి కావలసిన అన్ని గుణములు సహపూర్ణం పిడితములై కలిసి ఉన్నాయి అనే అర్థం చెప్పుకున్నప్పుడు, ఇందువల్ల పరవ్యూహాదులకు ఉన్నటువంటి కాలసంధి కర్షణ, అంతర్యామ్యం ఉండేటువంటి దేశాన్ని కర్షణ, పరకాలం ఇప్పుడో కదా, అంతర్యామి ఇప్పుడే కానీ మన మన చాలా దగ్గరలో ఉన్నాడు. అవునా? పరం మాత్రం చాలా దూరంలో ఉన్నాడు, మనకు అందుబాటులో లేదు పరం. ఇక్కడ కాలం సమయం పడుతుంది. అంతర్యామికి దేశం మన మన హృదయంలో ఉన్నాడు, మన దగ్గరలో ఉన్నాడు కదా. అంటే ఏమిటి? ఆ స్వామి యొక్క సౌలభ్యం. నేనే వచ్చి నీలో ఉంటాను, రాదు ఎలాగుండవు, నీవెలాగో నా దగ్గరికి రావాలని అనుకోవు కాబట్టి, కోరవు కాబట్టి నీ దగ్గర నేనే వస్తాను, నీ బుద్ధిని మారుస్తాను, నేనంటే ఏమిటో చెప్తాను కదా అన్న స్వామి మనకు. తర్వాత ఇంకో స్వామిగా మనం చెప్పుకున్నాం. అంటే స్వామి అంటే వేదం, వేదవాక్యం. మనకు స్వామి అంటే వేదమే, నియామకుడు. కాబట్టి ఈ సౌలభ్యాలు చూసుకుంటే జ్ఞానశక్తి రూపంగా ఉండేటువంటి మన కార్యాన్ని పూర్తిగా చేయటానికి పనికొచ్చేటువంటి గుణములన్నీ మనం మొదలే చెప్పాం కదా, అవన్నీ పూర్వవాక్యంలోని నారాయణ పదం శ్రీమన్ నారాయణ కన్న ఉండే అక్కడ ఉన్న నారాయణ పదం ఈ అర్థం అంతా చెప్తుంది. ఇక ఒకటి రెండు కాకుండా ఇందులో ఉండేటువంటి పూర్వవాక్యంలో చెప్పిన తరువాత తక్కిన అన్ని గుణాలు నారాయణ పదంతో మనకు ఏ ఏ గుణాలు బోధించబడుతున్నాయో ఆ గుణాలన్నీ అర్చావతారంలో పుష్కలంగా ఉన్నాయి. మన దగ్గర ఉంటారు, మన ముందర ఉంటారు, మనకు అందుబాటులో ఉంటారు, మనం ఏం చేసినా స్వీకరిస్తారు, ఏం చేయకుండా స్వీకరిస్తారు. ఎన్ని తప్పులు చేసినా స్వామి ఒక్కసారి క్షమించుకొని ప్రార్థిస్తే బతుకుపోరా అంటాడు కదా. అందువల్ల స్వామిత్వము, సౌలభ్యము, వాత్సల్యము, ఔదార్యము, సౌహార్దము, ఇలా ఎన్నో ఎన్నో పరమాత్మ గుణాలు మనం చెప్పుకుంటాం. ఇవన్నీ పూర్వవాక్యంలో మనకు నారాయణ పదంతో బోధిస్తాయని చెప్తారు పిల్లలు. ఈ విధంగా అత్యవతారంలో అనేది కంటే పుష్కలంగా సౌలభ్యాది అనంతర్గత గుణాలు ఉంటాయి. అందుకే అత్యవతార విషయంలోనే భక్తి చేయాలి అని మనకు వివరంగా చెప్పారు. ఇప్పుడు 37వ సూత్రం తపస్సుకు అపేక్షితంగా సౌలభ్యాది కానీ మనం పైన చెప్పామే దాన్ని కొంచెం వివరిస్తున్నారు. తపత్తికి తప్పకుండా కావలసినవి సౌలభ్యాది గుణాలు, సౌలభ్యము, వాత్సల్యము, కారుణ్యము, ఔదార్యము. ఇవన్నీ లేకుంటే ఆయన మనకి ఎందుకండి? వాసుదేవోసి పూర్ణ, వాసుదేవుడు సంపూర్ణుడు అని చెప్పిన పరత్వం కంటే ఈకున్నటువంటి వైభవం, ఆధిక్యం, పరమార్థం ఏమిటి అని చెప్తే అనే ప్రశ్న వస్తే సమర్థిక్కు అపేక్షభ్యం గల సౌలభ్యాధికల్ ఇరుట్టరయిల్ విడక్కు పోరే ప్రకాశిప్పతిల్లి. ఇరుట్టరయిల్ విడక్కు పోరే, ఇరుట్టరయిల్ అంటే చీకటి గదిలో, ఇరుట్టరయిల్ చీకటి గదిలో విడక్కు పోరే, విడక్కుంటే దీపం,
మనం తిరువిళక్కు అంటాం కదా, తిరువిళగా తిరువిళగా అంటాం మనం సంప్రదాయంలో. ఏంగది విళక్కు, తిరువిళక్కు అన్నారు శ్రీదీపము కదా. కాబట్టి ఇరుట్టరైల్ చీకటి గదిలో విళక్కు పోరే, దీపం పదే ప్రకాశిపత్తిలే ప్రకాశిస్తుంది. అర్చావతార వైభవం చెప్పుకుంటూ చీకటి గదిలో దీపంలాగా ప్రకాశించేది ఒక అర్చావతారమే అనే విషయాన్ని చెప్తున్నారు 37వ సూత్రంలో కదా. కాబట్టి అన్ని గుణాలు పుష్కలంగా ఉన్నాయి, సౌకర్యంగా ఉన్నారు ఇత్యాదులు మనం చెప్పుకున్నప్పటికీ ఇక్కడ ప్రపత్తికి కావలసినటువంటి సౌదర్యము, వాత్సల్యము, ఔదార్యము, కారుణ్యము ఇలాంటి అనేక గుణాలు పరిపూర్ణంగా ఉన్నాయి. అందువల్ల ఇందులో ప్రత్యేకించి సౌశీల్యము పరమాత్మ ఎందు ఉంది అనే విశ్వాసం కలిగి అక్కడి చేయం. దాని తర్వాత మరి కాస్త మనకు ముందరికి వస్తే ఇందులో పరమాత్మ కావలసినటువంటి అంటే మనం ఆశ్రయించడానికి సౌశీల్యం తప్పకుండా, మనం అనుకున్న పని పరమాత్మ సాధిస్తాడని చెప్పడానికి ఆయనకు స్వామిత్వం ఉండాలి. మరి మన దోషాలు చూసి మనం ఇన్ని తప్పుడు చేశాం ఆయన దగ్గరికి పోతామా, పోతే ఆ స్వామి మనను స్వీకరిస్తాడా అని భయపడతాం కదా. అలాంటి భయం లేకుండా ఉండటానికి స్వామి యొక్క వాత్సల్యం మనం చెప్పుకున్నాం కదా, దోషాలను గుణాలుగా స్వీకరించామని చెప్పుకోలేదు అవునా, అది వాత్సల్యం. సౌలభ్యం కావాలి, స్వామిత్వం కావాలి, వాత్సల్యం కావాలి. కాబట్టి ప్రత్యేకించి సౌలభ్యం, సౌశీల్యం, స్వామిత్వం, వాత్సల్యం నాలుగు గుణాలు కావాలి. సౌలభ్యం అనేది మనకు అందుబాటులో ఉంటే ఆశ్రయించడానికి పైకి వస్తాం. మనము చాలా నీచులము, ఎన్ని తప్పులు చేశాం, మనం ఎక్కడ ఆయన ఎక్కడ, ఆయన మనతో ఉంటాడా అని భయపడుతుంటే దాన్ని పోగొట్టడానికి సౌశీల్యం. నాకు అందరూ ఒకటేరా, మిత్రులు లేరు, శత్రులు లేరు, తప్పులు చేయబడే ఒకటే రారాదు అని చిన్నవారితో కూడా తేడా లేకుండా కలిసి ఉండటాన్ని సౌశీల్యము అంటారు. మనం అనుకున్న కార్యాన్ని సాధిస్తా చెప్పడానికి స్వామిత్వం మన యజమాని అయ్యి. మరి మన తప్పులు ఉన్నాయి ఎలా పోదాము అంటే దాన్ని క్షమిస్తాను, దాని ఎందుకు బాధ అని వాత్సల్యం. వాత్సల్యం అంటే చెప్పాక దోష భోగ్యత్వం అని దోషాలే బాగున్నాయంటాం. పిల్లవాడు బురదలో చిక్కితే తల్లి ఒడ్డున ఉండి తీస్తుందా, అందరూ దిగదా, బురద అంటించుకోదా, వాడిని బురదని కలగదా, అబ్బే ఇప్పుడు బురద ఉంది చండాలు చేయి పో అనిపిస్తుందా. బురద ఉంటేనే పిల్లవాడిని దగ్గర తీసుకొని కడిగి వాడిని బాగు చేసి కొత్త వస్త్రాలు ఇచ్చి కట్టుకొని కట్టిస్తుంది కదా. దూడ పుట్టగానే ఆవు దాని దేహాన్ని అంతా నాలుకతో నాకుతుంది, ఆ రుచిగా ఉంటుందే, దుర్గంధం దుస్సహం ఘోరంగా ఉంటుంది, అయినా నాకుకుంటే అది బట్టదు, దాని ఒళ్ళు తడారాలి. ఈ గుణాన్ని వాత్సల్యము అంటారు. ఇలా సౌలభ్యము, సౌశీల్యము, స్వామిత్వము, వాత్సల్యము అనేటువంటి నాలుగు గుణములే నిగరిల్పుకోవాలి అని తిరువాయిముడిలో మనకు చాలా విస్పష్టంగా చెప్పారు. తిరువాయిముడిలో ఇందులో 6, 10, 10 అంటాం, అంటే 6వ పత్రంలో 10వ తిరువాయిముడిలో 10వ పాచనం. అదరగిల్లే ఇరియుం అదరమేరు మంగ యురమారుప నిగరిల్పుగడా యురగమూనుడయ్యాయ్ ఎన్నయ్య అడువానే నిగరల మరల మునికరంగడి విరుంభం తిరువేంగడత్తానే పుగదొందిల్లా ఒడియను నిలక్కి అమరుందు పుగుందేనే అనేటువంటి పాసురంలో ఆ విధానాన్ని వివరించారు.
ఏం చెప్పారు? అలగిల్లే ఇరయం ఎన్నదల్ అలర్మేల్ మంగ యురమారుపా. ఇందులో ఇరయం, ఇరయం అంటే ఒక్క క్షణం కూడా అసల విశ్లేషించి ఉండటానికి కిల్లేన్ సమర్థురాలు కాదు. పరమాత్మను విడిచిపెట్టి ఒక్క క్షణం కూడా అమ్మ ఉండలేదు. ఎన్ను అంటే అని అలర్మేల్ ఉత్పం మీద వాసనగా నివాసం చేస్తున్నటువంటి నిరచయ భోగ్యురాలైనటువంటి మంగై పెరియబిరాట్టి ఊరై నిత్యవాసం చేస్తున్న మార్పా వక్షస్థలము గల వాడవై నిఖరిల్ ఒప్పు లేని ఒకడాయ్ యశస్సు గలవాడు. ఉలగం మూడును మూడు లోకములను ఉడయాయ్ తనకు రక్షముడా ఉండేటువంటి కలవాడై ఎన్నై నన్ను ఆడువానే పరిపాలించేవాడవై నిఖరిల్ ఒప్పు ఏమాత్రం లేనటువంటి అమరర్ విద్యసూరులు మునిక్కనంగల్ తుడి సముదాయము విరుంబుం ఆశపడి ఆశ్రయించున్నటువంటి ఇది వేంగడస్తానే తిరుమల ఎందు వేరు చేసి ఉండే శ్రీ స్వామి ఓ స్వామి శ్రీనివాస ఊహడ్ ఉపాయము ఒన్ను ఒకటి కూడా ఇలా లేని అడియేన్ సాధురైన నా విషయంలో ఉన్నడికి నీ పాదముల యొక్క శ్రీపాదముల కింద అడిక్కీరు కదా, నీ శ్రీపాదముల కింద అమరుందు అమరి ఉన్నవాడనై ఉగుందేన్ ప్రవేశించాను. ఇది భాషనానికి అర్థం. నువ్వు కూడా అర్థం చూసుకోవచ్చు, నీకు ఇచ్చిన గ్రంథాల్లో ఉంది, నేను జెరాక్స్ కాపీ మీకు ఇచ్చాం కదా, అందులో ఉంది, అర్థం చదువుకోవచ్చు, భావం చదువుకోవచ్చు, వివరణ నేను చెప్తుంటాను. అది ముందర పెట్టుకొని మీరు చదువుకొని మళ్ళీ తరువాత కూడా మీకు ఖాళీ ఉన్నప్పుడు చదువుకుంటే ఆ భావంలోని మాధుర్యం వైభవం అర్థమవుతుంది. సౌందర్యము సౌగంధ్యము మార్ధవము ఇలాంటి అనేకమైన గుణములు ఉన్నటువంటి నిరచయ భోగ్యురాలైన ప్రజ్ఞపిరాటి అంటే అమ్మవారు కూడా అమ్మవారే అనంతమైన కళ్యాణాలు ఉంటుంది కదా, అవునా? సౌందర్య సౌగంధ్య మార్ధవాది అనంత కళ్యాణ గుణములు నిరచయంగా ఉండేటువంటి ప్రజ్ఞపిరాటి అమ్మవారు కూడా నిన్ను క్షణకాలం కూడా విశ్లేషించి ఉండలేక అంటే వియోగాన్ని పొంది ఎడబాసి ఉండలేక ఎల్లప్పుడూ నీ వక్షస్థలంలోనే వెచ్చని వాదం చేసుకొని ఉంటుంది. అంత మహానుభావురాలే నిన్ను ఒక్క క్షణం కూడా విడిచిపెట్టలేక నీతో వెచ్చని వాదం చేసి ఉండేటువంటి ఎంత భోగ్యంగా ఉంటే ఆ తల్లి అలా నిన్ను ఆశ్రయిస్తుంది, నిన్ను ఇక దగ్గర ఉంటుంది. అందువల్ల నిరచయ భోగ్యభూతమైనటువంటి స్వామి నీకు సాటే లేదు, సాధనైనటువంటి వాత్సల్యము చెప్పునగా ఔదార్యము స్వామిత్వము సౌశీల్యము సౌరభ్యము సౌగంధ్యము ఇలాంటి అనేకమైనటువంటి గుణములు అనంతములుగా ఉంటాయి. సకల జగత్ రక్షకుడవు, విచ్చసూర్యజోతి నీవే సేవించబడేవాడవు. వెంకటాద్రి అంటే తిరుమలలో అత్యంత వైభవంగా అందరికి దులపుడిగా వేచేసి ఉన్న ఓ శ్రీమన్నారాయణ శ్రీనివాస, నేను అన్ని ఉపాయాలను వదిలిపెట్టి నీ శ్రీపాదాలనే ఉపాయముగా నమ్మి ఆశ్రయించాను, నిన్నే ఆశ్రయించాను. ఇది ఈ భాషను యొక్క అర్థం. అమ్మవారిని స్వామిని కలిపి ఇందులో చెప్పారు కాబట్టి ఈ పాశురము ద్వయార్థ ప్రతిపాదకమని పూర్వాచార్యులు లెక్కిస్తారు. ద్వయమంత్రం యొక్క అర్థం ఈ పాశురంలో వివరంగా అందించారు అని మన పూర్వాచార్యులు భావించారు, అలా మనకు ప్రచారం చేశారు, ప్రబోధం చేశారు, ఉపదేశం చేశారు. అంటే ఏమన్నట్టు, అనంతమైనటువంటి కళ్యాణ గుణాలు సహజంగా ఉన్న అమ్మవారు కూడా నిన్ను ఒక క్షణం వదిలిపెట్టలేక నీ వక్షస్థలంలో చేరింది అనే మాటతోటి మనకు శ్రీమన్నారాయణ చరణ ఉచరణం
తపజ్జే శ్రీమతి చెప్దాం ఉంది కదా, దాని అర్థాన్ని చెప్పుకున్నాం. కదా అలాంటి నీవు భోగ్యభూతుడు స్వామి, సారైనటువంటి వాత్సల్యాది గుణాలు గుణపూర్తి ఉంది కాబట్టి మనకు చరణ శబ్దార్థం అందులో చెప్పినట్టయింది. సగజగత రక్షకుడవు, నిత్యసూరి సేవుడవు అని చెప్పడం వల్ల ఈ పాసుల మొత్తం ద్వయమంత్రం యొక్క అర్థాన్ని వివరించినట్టయింది. అని మనకు పూర్వాచార్యులు ఆ విషయాన్ని వివరించారు. ఇది వారి నిర్వాహం. ఇది ఎలా ఉంటుందండి అంటే, ప్రపత్తికి కావలసినటువంటి సౌలభ్యాది గుణాలు పత్యావతారంలో చీకటి గదిలో దీపం వలె ప్రకాశించింది, ప్రకాశించేది ఇక్కడే అన్నారు. ఇరుటైల్ అంటే ఇక్కడ చీకటి గదిలో పరత్వంలో అంటే పరోపదంలో ఉన్నప్పుడు ఈ గుణాలన్నీ అక్కడ ఆయనకున్నాను, అక్కడున్న వాళ్ళందరూ కూడా ఆయనతో సమానులే కదా. నిరంజన పరమం సామ్యం ఉపైతి అని చెప్తుంది వేదం. పరంపరలో ఉండి నిత్యసూరులు కానీ ముక్తులు కానీ పరమాత్మతో సమానమైన గుణాలు పొందే ఉంటారు. అవునా? అయినప్పుడు అక్కడెందుకు ఈ గుణాలు సౌలభ్యం? అక్కడెందుకు? ఒక స్వామిత్వం ఉంటే చాలు, అక్కడ సౌలభ్యంతో పని లేదు, సౌశీల్యంతో పని లేదు, వాత్సల్యంతో పని లేదు. ఇరువారు ఒక తీరే ఉంటారండి, అన్ని గుణాలు సమానంగా ఉంటాయి ఏవో కొన్ని తప్ప. ఈ గుణాలన్నీ పరమగా ఉన్న స్వామికి ఉన్నా ముక్తులకు నిత్యులకు కూడా పరమ సామ్యం స్వామితో ఉండటాన్ని బట్టి అంత వైభవంగా వారు సేవ సాగిస్తుంటే అక్కడ వారు ఉన్నప్పుడు అవి ఈ గుణాలన్నీ పగటి వెళ్ళి బొమ్ముట్టి ఎలా ఉంటాయి అలా ఉంటాయి. అవసరం లేదు ముక్తులకు నిత్యులకు. అంటే పగటి కూడా దీపం ప్రకాశం తగ్గి ఉంటుంది. ఇక అర్చావతారం అంటారా, నైత్యమునకు పరమకర్త అయిన సంసారులకు నిరంతరం దర్శనమిచ్చేటువంటి అవతారం కదా. అర్చావతారం ఇక్కడ ఉంది, అక్కడ ఉండదు. వైకుంఠలో అర్చావతారం లేదు, వ్యూహంలో లేదు కదా. అర్చావతారం ఉండేది ఇక్కడే సంసారంలోనే, భూమి మీదనే, మన కోసమే, మనతోటి, మన ముందరే, మనం సేవించటానికి వీలుగానే ఉంటుంది అత్యవతారం. మనకు అందుబాటులో ఉంటుంది. మన దగ్గర అన్ని దోషాలు కాబట్టి ఆయన దగ్గర వాత్సల్యం కావాలి. మనకన్ని కష్టాలు కాబట్టి ఆయన కారుణ్యం కావాలి. మనం చాలా నీచులం కాబట్టి ఆయనకు సౌశీల్యం కావాలి. కానీ వైకుంఠం ఇవ్వని ఎందుకంటే అక్కడ ఉన్న నిత్యులు కానీ ముక్తులు కానీ ఆయనతో సమానంగా ఉంటారు, ఒకటంటే గుణాలు తప్ప. కాబట్టి వైకుంఠంలో సౌశీల్య, సౌలభ్య, వాత్సల్య, స్వామిత్వాది గుణాలు అంతగా ప్రకాశించవు, పగడిపూడ దీపంలాగా ప్రకాశం తగ్గి ఉంటాయి. ఇక అర్చావతారం అంటారా, నీచత్వానికి ప్రతిరూపమైనటువంటి సంసారంలో ఉన్న మనకు దర్శనం ప్రసాదించేటువంటి మహానుభావుడు. ఇది అటువంటిది. కొన్ని వాళ్ళందరూ నిజ గుణాలే, ప్రకృతి గుణాలు ఉంటాయి. అలాంటి వారికి కూడా దర్శనం అందించాలనే పరిపూర్ణమైన కృపా కటాక్షంతో వేంచేసి ఉండేటువంటి స్వామి కాబట్టి ఇక్కడ ఇవి చీకటిలో దీపంలాగా బాగా ప్రకాశిస్తాయి. వైకుంఠలోన అందరూ అందరూ అందరందరే కదా. నిత్యులు అంతే, ముక్తులు అంతే, తప్పు చేయరు, నైత్యం లేదు, దూరానుసంధానం లేదు. అవునా? అక్కడ ఎట్లా ఉంటే మనకెందుకండి అవసరమా? వైకుంఠంలో పరమాత్మ యొక్క కళ్యాణ గుణాలు అంతగా ప్రకాశించవు అర్చావతారంలో ప్రకాశించినట్టు.
అర్థవతారం అనేది సంసారంలో కాబట్టి, సంసారం అంటే అన్ని దోషాలకు మూలం కాబట్టి, అన్ని కష్టాలకు మూలం కాబట్టి, అన్ని కష్టాలకు అన్ని దోషాలకు మూలమైనటువంటి సంసారంలో కూడా మన కోసం పరమాత్మ వెంకేసి వచ్చి దర్శనమిస్తున్నాడంటే అర్చావతారంలోనే గుణ పరిపూర్తి బాగా ఉంటుంది కదా అనే విషయాన్ని మనం తెలియాలి. ఇక ఎక్కడైతే ఇలాంటి విషయం ఉందో అక్కడే గుణాలు ప్రకాశించేది. ఆ గుణాలకు అవసరం ఉంటే ప్రకాశిస్తాయండి, ఏడ్చేవాడు ఉంటే ఓదార్చాలి. అది ఏడిపోయిన ఓదార్పు ఎందుకు? తప్పులు చేస్తే కదా క్షమించాలి, వాత్సల్యం ఉండాలి. తప్పు చేయని వాడికి ఏమవసరం? అవునా? అందుకోసము ఇలాంటి చోటనే కదా ఈ గుణాలు ప్రకాశించేది. అవసరం ఉన్న చోటే ఈ గుణాలు ప్రకాశిస్తాయి. అక్కడ అంటే పరమపదంలో ఉండేవారు సర్వేశ్వరుని యొక్క సౌశీల్యాది గుణములు అక్కడ దొరకవు, అవసరం లేదు. అక్కడ విండివాడు సమానులే. అందుకే అక్కడ ఉండే నిత్యశూరులు కూడా, ముక్తులు కూడా పరమాత్మ యొక్క ఆజ్ఞతోటి, పరమాత్మ ప్రేరణతో, పరమాత్మ యొక్క సౌరభ్య సౌశీల్య వాత్సల్యాది కళ్యాణ గుణాలను తనివి తీరా అనుభవించడానికి ఇక్కడికే వస్తారు. అందుకే వచ్చారు ఆడవారు, అందుకే వచ్చారు ఆచార్య వాడి ఎదుగు ఇక్కడ. ఎందుకు రావాలండి ఆడవారు? నమ్మాడవారు అంటే విశ్వక్షేమడే కదా, సత్యమంగయ్య ఆడవారు స్వామి యొక్క చెప్పాను కదా, ధనుభ అవతారం అని చెప్తాం, పెరిగి ఆడవారు శంఖమని చెప్తాం. వీళ్ళంతా నిత్యశూరుడే, అక్కడ ఉండే ముక్తుడే, పరమాత్మ యొక్క భక్తుడే, వారి సేవ నిరంతరం సేవిస్తున్నవారే, వారి గుణాలను చూస్తున్నవారే. అలాంటి ఇక్కడికి ఎందుకు వచ్చారు? అక్కడ అన్ని బాగానే ఉన్నాయి కానీ పరమాత్మ యొక్క భోగ్యమైన గుణాలను అనుభవిద్దామంటే అవకాశం లేదు, అవసరం లేదు. వైకుంఠంలో సౌశీల్యము, సౌలభ్యము, వాత్సల్యము లాంటి గుణాలు ప్రకాశించే విధానం లేదు. మరి స్వామి అనుభవించాలి కదా, పరమాత్మ గుణాలు అనుభవించాలంటే వాళ్ళు కూడా ఇక్కడికే రావాలి, ఈ సంసారంలోకే రావాలి. పరమపదంలో ఉండువారు కూడా పరమాత్మ యొక్క సౌశీల్యాది గుణాలను అనుభవించడానికి వచ్చేది ఇక్కడికి కదా. వీటిలో సౌలభ్యం అనే దాన్ని అన్నిటికంటే ముందు చెప్పారు కదా, మొదటి సౌలభ్యం, తరువాత సౌశీల్యం, తరువాత స్వామిత్వం, ఆ తరువాత వాత్సల్యం కదా. ఇలా ఇన్నిటిలో అన్నిటికంటే ముందు సౌలభ్యాన్ని ఎందుకు చెప్పారు, కారణం ఏమిటి అంటే మనం చదువుకునేటువంటి సౌలభ్యం అంటే అందుబాటులో ఉండటం, మన కళ్ళకి కనపడటం, మన దగ్గరకు రావటం, మనం దగ్గరికి వెళితే దగ్గరికి రానివ్వటం, అందుబాటులో ఉండటం అనేది. కాబట్టి అందుబాటులో ఉంటే కదండి మనం ఆశ్రయించడానికి వీలుండేది. పరమాత్మను కళ్ళారా చూచి కదా ఆశ్రయించవలసిందే, కనబడకుంటే ఏమాశ్రయిస్తామండి? కళ్ళారా చూచి ఆశ్రయించడానికి కావలసింది మరి సౌలభ్యమే కదా. అందువల్ల ప్రపత్తికి ముఖ్యమైనటువంటి గుణం సౌలభ్యము. సరే, ఆ విషయాలు చెప్తున్నారు 38వ సూత్రంలో. ఉర్కేయం స్వాతంత్ర్యం ఉదయించుకుండు తనయనాదరికమైన ఆదరిస్తు దీర్ఘవిడం అని చెప్తున్నాడు. అంటే సంపూర్తి, స్వాతంత్ర్యం వీటిని సంక్షేపించుకొని తగ్గించుకొని తనను ఆదరించని వారిని కూడా ఆదరించే గుణం అనేది మనకు ఇక్కడ కనపడుతుంది. ఇది 38వ సూత్రం. మనకి వాళ్ళ సమయం అయిపోయింది కాబట్టి 38వ సూత్రాన్ని మనం రేపు అనుసంధానం చేద్దాం. ఇప్పటికి స్వామి యొక్క అర్చావతార వైభవాన్ని
కొంత అనుసంధానం చేశాం, కొన్ని కళ్యాణ గుణాలను అనుసంధానం చేసుకున్నాం. పరమాత్మ యొక్క అనంతమైన కళ్యాణ గుణాలలో ఏ రెండు గుణాలు మనకు పనికొచ్చేవి? స్వీకరించినా అనుసంధానం చేసినా అనంతమైనటువంటి మధురానుభూతి కలుగుతుంది. కాబట్టి ఆ ప్రకరణం చెప్పుకున్నాం, తరువాతి భాగం రేపు అనుసంధానం చేద్దాం. కోతెలుల కాచరియన్ కూర కులోత్తమ తాతరు తీతిల్ తిరుమలయార్వార్ శజంగురవై మనవాడరు ఓతరియ పోడ తిరునావుడయ పిరాణ తాతరుడన్ కోతమనవాడమై పొన్నడిగడు పోత్తువని వాడయుల కాచరియన్ వాడి యవన్మన్ను కులం వాడి ముడుంబయన్ను మానకరం వాడి మనం చూడుంద పేరెన్ వెమ్మలు మిగు నల్లార్ ఇనం చూడుందిరుక్కు మిరుక్కు కోతుముడంబయుల కాచరియ నరుల్ ఏతు మరువాత వెంబెరుమాన్ నీటివడి వాచిరునల్లూరు మామరయోను పాదం తొడువార్కు వారాతుయర్ పిల్లలోకాచార్య తిరువడిగడే శరణం ఆర్వార్ ఎంబెరుమానార్ జీయ తిరువడిగడే శరణం ఆత్మతి గురుభ్యో నమః జై శ్రీమన్న.